You make me feel so groovy 내 담에 빠리빨리 moving I'm kind of going crazy for you 빠져들어 in moon Keepin' it keepin' it groovy Keepin' it keepin' it groovy 우리 둘만의 something You make me feel groovy 둘, 셋! K.P.O.S.A! 안녕하세요, 크림픽입니다! 여러분 저희 크림픽이 바로 어제 다섯 번째 미니앨범으로 컴백을 했는데요 그루비 모두 잘 듣고 계신가요? 네! 6개월 만의 컴백인 만큼 그루비뿐만 아니라 다양한 곡들로 우리 러비티 여러분을 찾아왔으니까요 이번 앨범 마스터피스 많이 들어주시고 사랑해주세요! 그리고 저희 크래비티가 알려드리는 또 다른 소식 네! 바로 슈퍼스타 스타러쉽에도 브루비가 업데이트 되어있다는 소식인데요 크래비티 컴백 기념! 다양한 미션들이 많이 업데이트 되었을 뿐만 아니라 저희 브루비 컨셉과 잘 어울리는 멋진 한정 테마 커밋까지 업데이트 되었다고 하는데요 슈퍼스타 스타쉽과 함께라면 저희 크래비티의 컴백을 더 재밌게 즐길 수 있겠죠? 그쵸! 자 그럼 러비티 여러분 지금부터 그루비 한 번 듣고 뮤비 한 번씩 본 다음 슈퍼스타 스타쉽에서 만나요! 지금부터 시작! 안녕! 안녕! 어우! 하하 어우! 에이